โอเคเรามาต่อกันนะครับสำหรับพาร์ทที่2ของเกม High on Life นะครับหลังจากนี้เราก็จะลุยกันต่อครับว่าเราจะไปทำภารกิจในการสำรวจหาบาวตี้ฮันเตอร์คนต่อไปนะครับก็คือว่าเราจะกลับไปที่บ้านของเรานะครับโอเคเสร็จแล้วก็เริ่มที่จะทำภารกิจต่อนะครับนั่นก็คือสู้กับบอสตัวต่อไปนั่นเองนะแล้วตัวไปครับนี่ครับชื่อว่าด็อกลาสนะครับโอเค let's go ไปนี่เราเลยหรือเปล่าเนี่ยฮะนี่เราอยู่ที่สถานที่ที่เป็นดับดาวทะเลทรายด้วยนะแล้วทรายก็เข้าดวงตาฉันตลอดเลยนะน่าจะมีหมวกอะไรสักหน่อยนะโอเคโอ้โหนี่มันดับดาวทะเลทรายนี่หว่าอ่าฮะที่มันอยู่บนดาวอังคารมั้ยเนี่ยใช่ไหมโอเคอ่าสวยได้มาแล้วครับไปครับโอ้โหมันได้มันมาเฉยเลยนะโอเคนี่แน่ใจว่าเป็นทางเดียวกันหรือเปล่าฉันไม่รู้ว่าเราจะอยู่ไปทางไหนกันแน่เนี่ยฉันเริ่มหลงทางแล้วนะ I thought you were done with me ถึงว่าจะลืมฉันซะแล้วเนี่ย Weevil ทำไงวะThey just eat up scrap metal. And trust me, scrap metal tastes like shit. I know. You can just kill these guys. Just kill them. ฆ่ามันยิงมันโอ้โหโอเคเคลียร์ Nice or not nice, perfect but not perfect. We get here right in the middle of a sandstorm. Look at this, I'm not a sandstorm chaser.Let's look for Dragtown and find some shelter. Not this Dragtown. Okay, we're going to find shelter, right? This dump is actually less safe, but it's probably where we're going to find Douglas. Ooh, a big shipwreck. Now. I think that's Old Town in the distance. You know, that was the first settlement out here, pre-G3. We got to pass through there to get to Douglas. อันนี้เป็นเส้นทางที่จะเดินทางไปสู่ดักลาสนะครับเดี๋ยวผมก่อนไปหาดักลาสเดี๋ยวเราเก็บของก่อนYeah, a wreck like this is pretty normal on Port Terrine. You know, this asteroid's always been a lawless land, but now that the G3 set up shop, it's even worse. ไปไม่ได้วะไม่เป็นไรไปก่อนเหมือนต้องบินข้ามไปฝั่งหนึ่งวะไปลุยเลยโอเคมันมาป่วนนะโอ้ยOkay. I'm so proud of you, son. You look so good, son. Decapitated there. Hey, watch out. I can see that coming in handy. I can't wait for you to see Dragtown.จะรอให้นายไปถึงแจ็คทาวน์ไม่ไหวแล้วล่ะนะฮะบอกเลยว่ามันเจ๋งมากๆโอเคใช่จะเป็นคนที่ชอบเดินแจ็คทาวน์ก็ได้นะอะไรที่เกี่ยวกับแจ็คทาวน์นะฉันจำไม่ได้เลยเว้ยโอเคเดี๋ยวเกิดโอเคสวยระวังโอเคครับไปเว็บโอ้เด้งเงินมาแล้วเจ๋วCome on, let's get a move on. We haven't even reached Old Town yet, and that place is straight up snoozeville. Old Town. เราไปถึงแล้วโอ้นี่ไง Old Town. You can't miss it. And you know, I'll tell you what. รู้ไหมว่า Support beams have their spot, but they are not the end all. พวกเขาแบบว่าไม่ชอบทำกิจกรรมอะไรสักอย่างเขากำลังก่อสร้างกันอยู่เดี๋ยวก่อนเฮ้ย This is a fucking Mac and Cheese Brothers construction site. We ain't done here. นี่เป็นโซนของ Mac and Cheese การก่อสร้างนะให้หุบปากนะใจเย็นTough guys like this only respect other tough guys. So don't embarrass me. You think you could just walk up into a Mac and Cheese Brothers construction site like you're some sort of fucking Jesus Christ and just fucking walk around like you own the place? There's a goddamn bottomless pit over here. นี่แกคิดว่าแกเดินเข้ามาแบบไม่เกรงใจใครแบบว่าเป็นคนใหญ่คนโตหรือไงฮะ I think so. We got work to do. Okay, dipshit, get the fuck out of here. ไปให้พ้นเลย
hands off, pal! You piece of shit! You are pissing me off! Me and my mac and cheese brothers will piss! Whoa, whoa, whoa! You just killed my fucking brother! Hey! นี่เพิ่ง แกเพิ่งจัดการเพื่อนฉันไปนะ Man, look! You don't gotta be so quick to shoot! โอ้ฉันไม่ควรจะทำอย่างนี้เลยนะ Tough guy killing construction workers! What kind of tornado just blew through the mac and cheese brothers? You're a piece of shit alien! แกมันไอ้สารเลว I admit, it was getting boring in there!Oh. Hey, we're the Mac and Cheese brothers, you son of a bitch. Oh, you gotta be fucking kidding me here. Hey! Hey, fuck off, you monster. Hey. Well, great. You killed all the weird construction guys. You know, we're free to move along now, like we were before we killed them. Hey, sorry, us Mac and Cheese brothers, you know, we can be a little hot-headed. You know, it's fine if you kill any of them, you know? We're all really loud and annoying, so I get it. You know, our family has a lot of brothers, so... Yeah, you know, it's no real big loss. It's fine. Uh-huh. Okay.ว่าแต่นายมีอะไรไหมฉันชื่อแม็กกี้แม็กกินชีสให้ฉันแบบว่าบอกความลับนายหน่อยได้ไหมคือว่าสะพานนี้ไม่เคยได้ซ่อมเลยล่ะเรามีงานแต่แบบเราต้องใช้เวลาพักผ่อนหน่อยนะโอเคครับโอเคตัวที่มาจัดการนะอ๋อมันก็ไปไม่ได้อยู่ดีครับถ้าเราไม่ยิงมันนะมันไปไม่ได้ครับผมนะมันก็ไม่มีทางไปแล้วนะเหมือนว่าบังคับให้เรามายิงพวกมันนะครับอ่าฮะเสียงแล้ววะตำรวจเหรอโอเคหายไปซะบายโอเคโกสวยแว็บเออมันก็สนุกดีว่ะเฮ้ยอู้หูโอเคแล้วก็ทางนี้ก็ต้องฉันช่วยได้แจ๋วเยี่ยมทำไม่ดีมากเลยนะอาจจะไม่ยากแต่แบบทำได้ดีโอ้โหนี่ไงนี่เมืองเก่ารีบไปจากที่นี่กันเถอะแล้วก็ไปหาดักลาสกันแกคิดจะไปที่โอทาวน์กันเหรอฮะลองคุยกับเขาดูสิว่าเป็นยังไงบ้างเขาน่าจะรู้นะว่าไงผู้หูยินดีต้อนรับสู่เมืองโอทาวน์เรียกเขาฉันเรียกเขาว่าฉันตะแกฉันช่วยนายได้นะไปทางไหนครับเด็กทาวไปไงฮะโอ้ง่ายมากๆเลยแค่เดินเข้าไปที่ประตูนี้แล้วก็เอาปืนยิงแค่นั้นแหละนะไม่ใช่เรื่องยากเลยสบายสบายเดี๋ยวประตูมันก็เปิดเองแหละนะฮะเอาไปโอเคขอบใจมากเรียกว่าโอ้แกรนนี่แล้วกันนะเปิดแล้วก็จัดการพวกมันให้หมดเลยอ๋อ G3 มันมาคุมอยู่นะโอเคอ๋อ G3 มันมาคุมอยู่ครับเยี่ยมโอเคเดี๋ยวก่อนนะระเบิดสวยเออหัวแตกโอเคเรียบร้อยครับโอเคสวยครับเรียบร้อยทางเข้าเด็กทาวอยู่นี่ครับว่าไงเพื่อนเราตามหาดักลาสหมายถึงไอ้ G3 ดักลาสนั่นเหรอเขาทำงานอยู่ตรงนี้ครับฉันให้คนอื่นเข้ามาไม่ได้นะแต่จริงมีปัญหาได้นะฉันจะล็อกประตูจนกว่าจะเปิดมาเดี๋ยวจะฆ่าวิกวิกได้เลยฉันจะไปฆ่ามันใช่ใช่ไม่ได้พูดแค่นั้นฉันแค่พูดว่าวิกวิกโอเคใช่ไปจัดการมันก่อนก่อนวิกวิกอยู่ไหนมันอยู่ไหนโอ้มีตั้งหลายตัวเนี่ยวิกวิกอยู่ไหนวะอ๋อต้องไปจัดการพวกมันให้หมดก่อนครับเหมือนกับว่ามันคุมพื้นที่อยู่นะไปพวกนั้นไอพวกกองทัพ G3 เหมือนจะมีปัญหาเกิดขึ้นวะจะต้องการที่จะจูบแกเฉยเฉยโ
I got too confident. I don't know. Okay. I'm not sure about that. I'm sorry. เรียบร้อยโอเคหมดยังหมดใช่ไหมง่ายๆเลยขอบคุณมากเลยที่ช่วยชีวิตฉันนะให้ตายเถอะฉันแบบฉันจะปล่อยพวกมันฉันไม่อยากโดนตุ๋ยไว้เจอกันอ๋อโอเคมันไอ้พวกนี้มันก็แบบว่าชอบตัวละครแบบแปลกๆนะพวกนี้มันยึดพื้นที่หมดเลยเดี๋ยวเราไปทางนี้ต่อเจออีกอ่ะแค่นี้เนี่ยโอเคเคลียร์เย็บสวยโอเคตรงไหนกันโอ้ยโอ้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 เดี๋ยวละYou're an asshole. You know that. เรียบร้อยโอเคครับเดี๋ยวอีกฝั่งหนึ่งเจอกันอีกแล้วฆ่ามันฆ่ามันอะไรวะนี่แกเมาหรือเปล่าเนี่ยฮะนี่เราซื้อมาจากของถูกนะเนี่ยสวยแกเป็นใครวะเนี่ยเออเลเซอร์สวยเออโอ้หัวแตกเลยครับโอเคเยี่ยมมากเลยพาร์ทเนอร์ได้เวลาไปกันแล้วได้เวลาไปที่เด็กทาวน์แล้วนะฮะโอเคมันชอบเด็กทาวน์ในเนี่ยลุยกันเลยแล้วทำสำเร็จเมื่อเราปลอดภัยแล้วฉันก็ไม่รู้ว่าจะทำยังไงดีแต่แบบทุกคนเข้าไปก็คือถูกฆ่าได้หมดเลยนะไม่เป็นไรหรอกฉันก็แค่คนเฝ้ายามเฉยๆอ่ะนะเข้าไปเถอะโอ้นายสุดก็เข้ามาดีเด็กทาวแล้วนะทางนี้คือมันเจ๋งมากๆเลยแหละนะฮะแบบคล้ายๆโอทาวแต่โอทาวมันดูน่าเกลียดน่าดูนะอยู่นี่สบายใจกว่าเยอะเฮ้ย have fun in Drag Town ขอสนุกกับเด็กทาวนะทำไมทุกคนดูแปลกๆวะที่นี่มันแบบทำให้เด็กทาวพังไปหมดเลยนะ sex yep those are the only two oh you know I was talking rightดูสิว่ากำลังคุยอยู่กำลังจะไปหา G3 กันเหรอเนี่ยฮะเดี๋ยวผมไปแกล้งมาอีกรอบดิแบบเดินเดินไปคุยอยู่คุยว่าไงนะหนีเลยอันนี้หลับอยู่หลับสบายเชียวโอเคครับไปต่อครับเดี๋ยวก็พี่ลงไปข้างล่างโอ้โหลิฟต์มาครับตอนนี้แกกำลังตามหาสุดยอดอยู่ใช่ไหมที่3หัวหน้ากองทัพกำลังจะดูแลพวกนายเองนี่คือโฆษณาที่2แล้วเนี่ยโอเคโอ้ดูนั่นสิแดกลาสเราได้เจอหางมันแล้วฮะโอเคไปต่อครับอักลาสอีกแล้วนะนี่นายได้ยินหรือเปล่าฮะที่นี่เจ๋งสุดๆไปเลยแหละนะฮะมันเป็นส่วนหนึ่งของงานของชาตินะฮะทรมานผู้คนศัตรูของ G3 หรือคนแปลกหน้าทุกคนจะต้องถูกฉันทรมานทุกคนเลยไอ้พวกนี้มันชอบแบบว่าความรุนแรงใช่ไหมโอเค
คุณแม่ต่อกรกับความรุนแรงอย่างนั้นเหรอเนี่ยนายยิ้มมันกระตุกนิดนึงนะคิดว่า G3 จะอยู่ที่นี่กันเหรอแง่สิอยู่ในเมืองนี่แน่นอนสตูกันอยู่นี่พี่บอกว่าดักลัสเนี่ยชอบแบบทรมานนะแบบแล้วก็ทำแบบเรื่องเซ็กซี่เลยนะโทษทีฉันแบบฉันเกือบจะหลุดปากไปแล้วนะจะคิดว่าไงเนี่ยฉันไม่ทำอะไรเลยนะโอเคเมืองแบบเมืองนี่มันดิวซิตี้นี่มันเหมือนไนท์ซิตี้ป่าววะจะไปไหนน่ะขอบคุณที่ชนนะดักลาสนี่แบบแย่มากๆเลยLike a full-grown Screbulon, which are like the Irish of space, in case you didn't know. But you do know, we all know space stuff. Yeah, goddamn, I don't want to stereotype, but I've been taking that view. Isn't this place great? The whole city hanging under an asteroid. You can really get away with a lot of people. But it's all with a lot of people. You can really get away with a lot of people. I'm really all for the propaganda, but I hate to be free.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 Hey. I'm from a sweet little organization called Mothers for Violet. Mother for Violet. คุณแม่คุณแม่ที่เน้นความรุนแรงนะใช่แล้วแม่ต่อต้านกับพวกรุนแรงกันเหรอเนี่ยเราแตกต่างเรามีความรุนแรงแล้วก็ทุกวันรุนแรงอยู่ทุกที่ทุกครั้งเลยแต่ทุกครั้งเราจะทำเสมอก็คือว่าปลอดภัยด้วยนะอยู่ด้านนอกอะ่ะอย่าไปเดินยิงใครๆนะฉันชอบความรุนแรงโอ้โหมีผู้สนับสนุนด้วยนะไอ้แบบว่าคุณแม่ความรุนแรงตัวไหนเขากำลังสู้กันอยู่ครับมันกำลังสู้กันอยู่เลยนะโอเคเราไปช่วยครับโอเค shit I guess let's just kill them all เออ more G3 G3 มาอีกแล้วเหรอมันวามาด้วยวะโอเคดูนั่นสิดูนั่นสิโอเคโอเคสวยสวยนี่สินะความรุนแรงของคุณแม่น่ะโอเคโอเคมันมีฐานรับสร้างอีกคนก็ไม่ได้โอเคโอเคโอ้โหหัวแตกแว็บเอ้ยโหสไลด์ลงมาข้างล่างถูกทางใช่ไหมเนี่ยโอเคแบงค์นี้ไปได้เหรออ๋อ wanna sneak in จะแอบเข้าไปงั้นเหรเอาละส่วนนี้ได้เวลาเข้าสู่การทำงานของ G3 อีกแล้วเราจะแทรกซึมเข้าไปแล้วใช่ไหมโอเคหาทางเข้าไป If you get gooped I can let you in you need that protection the training exercises can be a little dangerous โอเคต้องหาไอ้นี่ครับกู๊ปพาสนะครับเว็บโอเคไปหากูพาสก่อนนะเฮ้ยเชื่อฉันได้นะเชื่อฉันสิว่าไงสวัสดีฉันชื่อกูฟกายนะจะทำงานส่วนที่นี่ถ้านายจะเข้าไปที่โรงงานของ G3 แล้วก็นายต้องผ่านฉันก่อนฉันมีสุดยอดความสุดเนียนสุดๆเลยเอาล่ะงั้นก็ได้เอาละไปที่ซอยนั่นซะแล้วก่อนเม็ดมนจะปรากฏออกมาไม่ต้องห่วงเลยบอกว่าเป็นกู๊ปไก่โอเ
โดนหลอกปะเนี่ยโอ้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 ฉันจะอ้วกเลยไอ้เลวนี่มันแบบอะไรวะโอ้พระเจ้าดูนั่นสิกลายเป็นกูไปแล้วเอาล่ะตอนนี้ที่ไปเลยด่วนๆโอเคอย่าอยู่นานนะกูขอแนะนำโอเคโอ้โหแบบว่ากลิ่นแรงอะกลิ่นแบบกลิ่นเหม็นเลยเลยฮะแบบว่าจะอ้วกนะBoy, you are always in some kind of rush, aren't you? I'm not judging. I'm just observing. Another gooped up G3 recruit. Goop up G3, จ้า. G3 cartel is not responsible for any life-threatening injuries you may incur on these premises. Are you fucking kidding me? Some whole thing prepared. Shut the fuck up! It's starting. เงียบหน้าหูปากเขาก็เริ่มงานแล้ว. Welcome, welcome, welcome. นี่ต้อนรับสู่. I'm sure you already know who I am. ดูสิครับว่าฉันเป็นใคร.ฉันดักลาจีสามไงล่ะฉันรู้ป่ะฉันชอบคำทรมานสุดๆไปเลยดูรอบซ้ายรอบขวาสิพวกแกต้องตายกันหมดแกกำลังอยู่ในสถานการณ์ลำบากที่สุดในสนามรบเลยแหละนะฮะจะบอกอะไรให้ฟังนะแกอาจจะต้องตายก็ได้แต่นายจีสามมาแล้วอนาคตของนายโอเคได้เวลาไปกันแล้วดัลลัสมีแกเลียนเราต้องช่วยเขาไปลุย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 ไปช่วยเพื่อนช่วยเพื่อนช่วยเพื่อนโอเคเพื่อนจะรอดมั้ยเนี่ยโอ๊ยฆ่ามันเลยมีก็เหรอไอ้เพื่อนเราตายหมดวะโอเคสวยKill Garmatuas, Nebulon, Douglas. I'm gonna decline your offer for mercy and kill you. Before you leave, can you rate my performance? Great, that's the last of them. หมดละ Right? Oh, okay. อ๋อต้องซ้อมก่อนครับ Weak guys, easy. ง่ายเป็นบ้าเลยพวกนี้เอาล่ะเราไปทำกันต่อเลยลุยกันต่อครับโอ้ไฟฟ้าช็อตระวังนะโอ้โหเหมือนกับอาจจะเป็นไฟฟ้าช็อตได้นะเอาจริงดินี่นายเจ็บกันเหรอเนี่ยฮะมันอาจจะง่ายไปเปล่าทำไม่ดีมากเลยนักล่าเงินรางวัลโอเคแต่แบบนายจะรอดใช่ไหมเนี่ยมันง่ายไปบ้าเลยI have a pacemaker. ฉันเป็น pacemaker. ถ้าเดินอีกก้าวเดียวฉันตายแน่ Hey, you go on ahead. นายไปก่อนเลย You know, thinking. แมวหน้า คือแบบ CPA แทนได้ไหมฮะ ฉันเอาความปลอดภัยก่อน เอ้ย มันยากมากเลยนะเจ๊ไปอ่ะนะนายไปก่อนดีไม่จริงหรอ Okay, let's just stop messing up. ไหนต่อวะเนี่ยOof, okay. Okay. Get that fucking jump. God damn. That was a little tough though. That was a little tough though. กระโดดยิงใส่มันเลยปวดมันนะหมดแล้วภารกิจทำให้ดีมากเลยคนที่ผ่านมาได้เอาละได้เวลาออกกำลังกายกันซะแล้วโอ้ได้เวลาแล้วล่ะพร้อมออกกำลังกายหรือยังนายต้องรออีก4ชั่วโมงจนกว่าภารกิจจะเสร็จรอลงนั้นก่อนแล้วกันนะเราอาจจะไม่ต้องรอถึงชั่วโมงก็ได้นะมันให้รอจริงเหรอชั่วโมงนึงเอาจริงดิ whatWhat? เอาจริงดิมันให้รอชั่วโมงนึงดิมั้ยให้ตายเหอะเป็นไงวะเนี่ยอ
Wait. Are you really gonna wait? The fuck is wrong with you? Oh, นี่แม่เราก็หาอยู่ Okay, thank God. Okay, let's ditch this whole recruiting bullshit thing. Okay.ฟู โอเคครับไปไงวันนี้อ่ะปีขึ้นมาบนไปอ้อเวนเก็ตแล้วเข้าท้องแอร์โอ้ยตกใจโอเคครับไปวู้โอ้ shit okay โอ้เวนเอ้ยมันถูกบูลลี่กูฟนั่นน่ะนี่อะไรอ่ะโอ้พระเจ้าขอบัตรีดีมากเลยฉันชื่อจูปี้ดักลาสมันฆ่าทั้งครอบครัวฉันเลยนายดักลาสนายช่วยชีวิตฉันหน่อยได้ไหมฉันก็กลัวเป็นบ้าเลยฟังนะเจ้าหนูคือเรากำลังตามหาดักลาสเหมือนกันนายช่วยกันได้นะไม่ต้องห่วงนะแต่นายจะช่วยฉันใช่ไหมฮะฉันดีใจสุดๆเลยล่ะเอาล่ะตามฉันมาโอเคครับตามไปนายต้องเชื่อมต่อสายท่อระบายน้ำอันนี้ไม่ต้องห่วงเลยง่ายสุดๆไปเลยฉันคิดว่าเพื่อนเราสามารถจัดการได้นะฉันไม่รู้จะขอบคุณยังไงฮะครอบครัวของฉันลูกของฉันฟูฟี่และฟูมี่จะกระเจิดเข้าถึงเกินไปแล้วเลยไปแล้วป่ะทำสำเร็จแล้วนี่นายแก้ภารกิจนี้ได้ยังไงเนี่ยว้าวนายทำสำเร็จแล้วประตูเปิดแล้วฉันจะไม่มีทางลืมเลยนายเป็นซูเปอร์ฮีโร่ของเรานายเป็นคนดีมากเลยนะนายกำลังตามหาดักลาสเหมือนกันงั้นเหรอฮะออฟฟิศมันอยู่ด้านหน้านี่ไงมันจะมีเส้นทางผ่านไปอยู่นะไปได้ฮะหวังว่าเขาจะเจอกับครอบครัวนะโอ้โหเกือบตกเฮ้ยเปลี่ยนอีกฝั่งได้เวลาละดักลาสได้เวลาไปแล้วโอ้เว้นโอ้อะไรกันเนี่ยยินดีต้อนรับทุกคนด้วยที่ได้ทดสอบผ่านได้เวลาเทสครั้งสุดท้ายแล้วLast one standing gets to join the G3. No rules. เอาตัวรอดให้ได้ข้าทุกคนโชคดีโหมันบ้าไปแล้วครับเยี่ยมสู้ต่อไปผมมีอีกเหรอเยี่ยมโอเคโอเคOkay, cool. Go. How's it
คมันยังมาอีกเหรอไปรีโหลดโอเคช่วยสวยแวบเจอแล้วยิงมันโจโอเคแวบแวบทำไม่ดีมากเลยบาวตี้ฮันเตอร์ยังไม่หมดอีกเหรอตายเถอะไอ้พวกสกัมไอ้พวกที่3ไหนกันเออฉันอยากให้นายใช้กล็อบช็อตของจังมาแอบดูครับไปไม่โดนโอเคสวยมันน่าจะหมดแล้วล่ะยังอีกเหรอการมันเลยเอ้ยอะไรวะเนี่ยเอ้ยตัวใหญ่วะฮะโอเคโอเคโอเคสวยไปจ้าเราทำสำเร็จแล้วเรากลายเป็นหนึ่งในผู้ที่เอาชนะทุกคนได้เลยอันดับหนึ่งของ G3 แล้วเนี่ยโอเคดีต้อนรับด้วยนะจบนายจบการศึกษาในฐานะของเจ้าที่ G3 แล้วซึ่งไม่สนใจหรอกแกมาเป็นหัวหน้ากลุ่มได้เลยไม่รู้ว่าแกต้องทำแผนอะไรก็ต้องทำตามฉันบอกโอเคสมัครเข้าร่วมงานได้แล้วครับเย่เราซื้อวันนี้นายชอบเจรจาต่อรองหรือเปล่าออกไปเลยโอเคได้ของมันหนึ่งครับก๊าซไอเทมอัปเกรดไอเทมยังไม่มีอะไรครับไป Don't feel bad. There was just like a เอานะไม่ต้องไปซีเรียสหรอกไปออกไปจากเทนนิ่งแอเรียครับโอเคออกก็ได้เจอพี่ท่ออีกแล้วฉันดีใจสุดเลยนี่ที่เราได้เจอกันดูซิว่าใครมาน่ะThere's another locked door. I'm running out of time. God, I'm so worried about my kids. And a little bit about my wife, but mostly my kids. Okay, we'll see what we can do. Oh, my poor kids. I hope Douglas doesn't kill them. I can feel my wife, Plenty, calling for me. Okay, here we go.You're gonna solve this one too. Thank you.And the kids are probably so scared without me. I hope Douglas isn't torturing them right now. Swoopy and Froopy would really like you to. Okay, good kids. I can't wait to introduce them to you and tell them about everything you did for me. They need good, strong role models.โอเคมันผ่านแล้วหรอปะได้ปะผ่านแล้วเว้ยเออโอเคสุดยอดเลยนายทำสำเร็จแล้วดักลาสอยู่ออฟฟิศไม่อีกไกล
เดี๋ยวฉันจะนำไปก่อนนะไว้เจอกันโอ้โหดักลาสมาจะฆ่าด็อกเตอร์จูปี้กันเหรอเนี่ยฮะช่างมันเถอะนี่เป็นความฉุกเฉินมาอะไรคุณแม่ชอบความรุนแรงเอาอีกแล้วนะโอเคแบงค์นี้ครับไอเวนนั่นไงที่มันหลอกมาเทรนนิ่งอะมาที่มาฝึกงานโอเคโอ้มันรู้แล้ววะโอเคโอ้โหเดี๋ยวนะมีอุปกรณ์เออโอเคโกสวยสวยงามเออสวยโอเคตายThe G3 doesn't stand a chance. เดี๋ยวหาทางไปก่อนครับต้องกระโดดข้ามมาฝั่งนี้กระโดดปุ๊บก็คือวู้ what ไม่ถึง Watch your step. น่าจะขึ้นฝั่งหน้าเลยครับโอเคระวังรถโอ้ยโหเจ็บเลยแวบโอเคสวยโอเคเคลียร์โอเคโชว์เขาให้จริงโอเคตายรู้ไหมว่ามันจบแล้วนะฉันเดาว่ามันน่าจะหมดแล้วนะโอเคเย้พ่อเหรอโอเคโกไปแวบโอเคโอ้โหลงทางอีกแล้วยังรอดอยู่แล้วเนี่ยใช่แล้วเพื่อนฉันเองดักลาสอยู่หลังประตูนี่แหละเดี๋ยวฉันจะช่วยนายเปิดได้ไหมรอบหุดท้ายแล้วได้เลยฉันจะไปหาดูนี่แหละนะOh, you're so good at these. I wish I was as good at these as you. You're really good. Did you go to puzzle school? Okay.
แล้วเรียบร้อยฮะประตูเปิดแล้วเยี่ยมเยี่ยมเยี่ยมไปต่อได้ฉันได้เจอกับฟลิปปี้ป๊อปปี้สักทีนะฉันพยายามจะไม่คิดเรื่องของดาวแม่ของฉันกับเมียของฉันด้วยเอาจริงๆน่าสาบานเลยโอเคประตูไปทางไหนวะเนี่ยถ้าครอบครัวฉันตายแล้วก็ฉันจะจัดการตัวเองเหมือนกันนะฉันเตรียมพร้อมแล้วออกมันยังไม่เสร็จนะครับ Don't feel bad if it takes you a while. It's tough, right? ยังไม่เคลียร์นี่หว่าI know that earlier I said don't feel bad if this puzzle takes you a while, but I also want you to remember every second you take solving this is another second Douglas might be torturing and killing my family. เดี๋ยวนะไปไม่ได้ครับเปลี่ยนฝาท่อว่ะโอเคนายเจ๋งมากๆเลยแหละแว็บประตูเปิดแล้วสินะฮ่าฮ่าแกโดนฉันแล้วไอ้โง่ขอบคุณมากรู้ไหมว่ามันยากแค่ไหนกว่าจะผ่านพลังปริศนานี้ได้เวเนยมันแกล้งหลอกเราก็เหรอเนี่ยฮะฮ่าฮ่าโอ้เวเนยฉันไม่ใช่ด็อกเตอร์จูปี้อะไรสักทันแหละนะแกช็อกแล้วสินะเซอร์ไพรส์ไหมล่ะไอ้โง่ไอ้คืมเอาละโอ้โหมันเป็นไอ้นี่นี่หว่าแม้ไอ้ดักลาสมันหลอกเราครับผมนะมาแหนหลอกกันได้นะจะโอ้ยเอาละแกจะได้เจอดีแหละเจอกับด็อกเตอร์จูปี้ของจริงที่แกกล้าดียังไงมาใส่ชุดโอ้โหมันปล่อยหมึกได้นี่มันปลาหมึกยักษ์ปลาหมึกปีศาจเฮ้ยนี่มันปลาหมึกยักษ์เฮ้ยโอ้นี่โอ้คุณผู้ชมเฮ้ยอะไรวะเนี่ยโอ้เฮ้ยโอ้โหเฮ้ยมันวาร์ปได้ด้วยโอ้โหนี่มันปลาหมึกปีศาจเฮ้ยโอ้โหอันปลาหมึกจังนะโคตรใครจะไปสนใจแกวะฮะเอาสิวะยิงมันยิงมันโอ้ยโอ้ยโอ้ยไฟฟ้าช็อตไฟฟ้าช็อตไฟฟ้าช็อตเฮ้ยแว็บโอ้โหมันนี่มันซูเปอร์ฮีโร่ชัดๆเอาไปกินตามมันไปเออสวยแว็บแว็บเอ้ยโอ้โหโอ้ยโอ้ยเจ็บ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 แว็บตามมาไปชนมันนี่สวยสวยโอเคโอ้โหมันหมุนตัวมันหมุนตัวหมุนตัวโอ้โหมันบ้าไปแล้วฮะมันบ้าไปแล้วครับโอ้โหชุดของฉันสามารถที่จะต่อต้านพวกแกได้นะอีกแกไม่รอดแล้วแกไม่รอดแน่น้ำมนุษย์โอเคน้ำมันไปสวยนี่นะโอเคน้ำมันไปโอเคเฮ้ยตายปะวะตายแล้วต้องตายแล้วจังหวะเนี้ยโอ้โหแกจัดการฉันได้ยังไงวะเนี่ยสำเร็จแล้ว
เย่จัดการปลาหมึกยักษ์ปลาหมึกปีศาจได้แล้วเอาดินเองดักลาสมาYou seriously trying to get me all excited and withhold the beat? Climax. Oh, it's here. I need to come. ในเวลาเอาดีเอ็นมาแล้วโอ้โหไอ้ตายเถอะเอ้ยสกปรกเป็นบ้าเอาละรู้สึกดีสุดๆไปเลยแหละนะฮะเอาละดีสุดๆไปจริงๆนะปืนใหม่วะโอ้สเวซี่เอาละไอ้ตัวทวงเฮ้ยสวัสดีขอบคุณที่ช่วยเราอะไรเงี้ยฮะนี่แกไม่รอดก็ดีแล้วล่ะนะฮะฉันสวีตี้ขอบคุณมากเลยที่ช่วยฉันนะเอาอย่างงั้นเหรอฮะเอานะนี่ไม่ถึงเวลาได้เว้ยเฮ้ยโอเคอ๋อมันอยู่เวลาได้ครับโอเคเฮ้ยโอ้ยแจ๋วว่ะเอ้ยโอ้โหโอเคโอ้มันอยู่เวลาได้เว้ยเฮ้ยแจ๋วดักลาสนี่กะลิแกอยู่ไหนวะนี่แกทำงานเล่นหมดเลยนะปาร์ตี้เมื่อวานอะมันไม่ดีเลยเรามีมนุษย์มากมายที่ต้องจัดการเรากำลังจะแพร่กระจายยึดไปยังดาวโลกเริ่มมาหาเราเดี๋ยวนี้แล้วเราจะยึดครองจักรวาลนี้ดักลาสแกจะต้องตื่นเต้นมากๆแน่ๆเริ่มทำงานได้แล้วเออช่างมันโอเคไปครับแว็บYou wanna fuck these guys? รู้สึกแล้วใช่ไหม ทำอะไรได้วะ โอ้โห โคตรแรงเลย ไม่ดีมากเลย Bounty Hunter อยากรู้ว่าหัวฉันจริงๆอยู่ตรงไหนนะฮะ โอ้โห โคตรแรงเลยวะ เราทำทีมไม่ดีนะเนี่ย ใช่ไหมอะไรวะหมอมันชาร์จครับแล้วก็ยิงนะโอ้โหปืนปืบแต่ว่าปืนมันกระจายไปเลยนะอ้อตกข้ามไงวันนี้โอเคไปสวยไม่ดีมากนายใช้ได้ตลอดเลยนะWe're gonna make a good team. I can feel it. Just listen to everything I say and never use the other Gatlin.Okay. What's next? You turn in the bounty somewhere? Go do that. We can wrap this up. Warp กลับครับ โอเค ถึงแล้ว ไปที่ไปดักลาส DNA โอเค กลับไปเก็บข้อมูลดักลาส DNA ครับ โอเค Get over here. มานี่ปึ้งสิว่าไงดูนี่สิสวัสดีBlim City Magistrate Blim City เราทำงานหนักเหนื่อยมาเพื่อทุกคนเลยเป็นเทศมนตรีนะครับจะบอกเลยว่าเรากำลังต่อสู้กับ GT อย่างสมบูรณ์มากเราเรียนรู้แล้วว่าพวกนักล่าเงินรางวัลนั้นทำให้ G3 นั้นเกิดเหตุการณ์แย่ๆขึ้นดูดิมันพูดถึงนายน่ะจะมีสุดยอดเกรงว่าอยากจะขอให้นายมาช่วยเหลือด้วย Bounty Hunter ถ้าได้ยินข้อมูลนี้แล้วก็ช่วยมาช่วย
พวกเราด้วยเถอะนะครับแล้วก็มาเจอกับผมตัวได้โอ้เดสโพเลตบอกจะให้เรามาช่วยกันเหรอเนี่ยฉันไม่อยากได้นายไปเอาจริงดิอย่าเชื่อฉันไอ้นี่มันแบบเป็นพวกแอนตี้ G3 ก็จริงแต่ว่ามันก็ไม่ค่อยกล้าทำอะไรมากมายโอเคแต่ว่าไปถึงเลยเหรอโอ้ก็ไหวนะเนี่ยโอ้ขอบคุณมากเลยที่มาหาเรานะครับบอลติงฮันเตอร์อาจจะไม่ใช่ไอเดียที่ดีแต่ว่าต้องการให้คุณช่วยนะนายเป็นมนุษย์ใช่ไหมนายรอดจากการต่อสู้ของ G3 จากบ้านตัวเองใช่ไหมไม่เลยแน่นอนขอโทษทีมันอาจจะเป็นเหตุการณ์ที่โหดร้ายที่เกิดขึ้นกับการลัสแต่ว่ามนุษย์กับเราสามารถร่วมกองทัพกันได้อีกอย่างนึงก็คือว่าอาจจะมีทางนึงก็คือร่วมเป็นพันธมิตรกันก็ถือว่าดีเลยสำหรับการทำการเมืองนะจะทำไมต้องให้คุณช่วยน่ะเหรอเพราะตอนนี้มันเป็นเหตุการณ์ที่เลวร้ายมากๆเลยแต่ว่าเราไม่สามารถใช้กฎหมายในการต่อกรได้มือฉันเต็มไปด้วยพวกแกลลี่ในคุกอยู่นะแล้วมันก็พ่นไปพ่นมามีแกลคุกเดี๋ยวว่าคนคุกเต็มหมดเลยนั่นแหละปัญหาแหละฉันเลยไม่มีเวลาโฟกัสกับ G3 เลยเพราะว่าทำในเรื่องโจรอะไรอย่างเงี้ยนะมีทางเดียวฉันจะช่วยคุณได้เหมือนกันแล้วละคืออะไรล่ะอุปกรณ์ที่อยู่บนโต๊ะของฉันจะช่วยนายได้นะลองใช้นั่นในการวาร์ปไปวาร์ปมาได้นะอ๋อโอเคอุปกรณ์ใหม่อะแว็บติดตั้งนี่คืออะไรนะมนุษย์สามารถที่จะมีอาการเมามึนเมาได้เกรงว่านายเอาไปใช้ตัวนี้ได้นะนี่เป็นปัญหาของเราเลยในการจัดการ G3 แต่คนจะอยู่ตรงนี้นะขอบคุณมากเลยนะนายเป็นมนุษย์แล้วก็ชาวเมืองของเราสปีชีส์ไม่เกี่ยวเลยนายใช้พลังงานของฉันอำนาจของฉันในการทำอย่างอื่นได้ด้วยนะถือว่าเป็นคำขอบคุณจากฉันละกันที่ได้ช่วยจัดการพวก G3 แล้วก็คุณซารูเทียนด้วยฝากบอกขอบคุณเขาด้วยกันนะที่เหลือขึ้นอยู่กับนายเอาล่ะแล้วก็แค่ฆ่าไม่ใช่หรือยังไงแค่นี้แหละที่มีแต่ว่าวิวนี้ breathtaking มากโอ้โหว้าวสวยจริงอ๋อเอเลี่ยนนะครับอ๋อมันมีแบบว่ามีแบบว่าหลายคนเคยมาดูแลที่นี่นะฮะอยู่นี่ได้เรื่อยๆเลยนะใครวันเนี้ยทำไมมันกลัวจังเป็นสัตว์เลี้ยงเหรอกลับไปที่เดิมครับเอาล่ะเรากลับมาแล้วโอ้เป็นไงบ้างได้คุยกับท่านประธานาธิบดีรู้สึกยังไงบ้างได้ข้อมูลดีเทล GC มั้ยเขาบอกว่าให้เราช่วยมนุษย์ตัวเองอ่ะบ้าเอ้ยทำเป็นเรื่องง่ายๆไปได้เลยนะเนี่ยเอาล่ะพูดแค่นี้นายเปาเจ็ตแพ็กก่อนไหมอ่ะไปที่ไอ้ร้านพรช็อปซิโอเคมันขายด้วยนะเจ็ตแพ็กนะโอเคกันไปดูเจ็ตแพ็กต่อครับไปหาคุณมิสเตอร์คีฟที่ป็อกช็อปนะโอเคได้น่าจะเป็นเจ็ตแพ็กที่วิ่งเร็วขึ้นนะครับแบบบินได้อะไรอย่างนี้นะโอเคไปครับคุณมีเจ็คแพ็คในสต็อกหรือเปล่าฮะโอ้เจ็คแพ็คก็เหรอฉันช่วยได้นะโอเคชัวร์นี่นะวะเจ็คแพ็คโอ้ sorry partner that's not good eye oh hey get your hands off that's not for sale เจ็คแพ็คอ๋ออันนี้
Jetpack, huh? Jetpack, huh? Really phenomenal choice. ถือว่าเป็น choice ที่ดีนะ Okay, great. So where's the jetpack? Not so fast. I gotta back order that bad boy. I'll have it ready for you in a couple of days. I promise. No refunds, by the way. This purchase is final. Fuck! God damn it. Okay, well let's just give Gene the update. Okay, ไปให้จีนอัปเดตก่อน You don't have the hard cash. You're just with God. Godspeed on your journey. ที่ไหนวะโอเคแว็บให้ใครอัปเดตตำรวจมาทำอะไรมาเขียนใบสั่งเหรออ๋อมาเขียนใบสั่งครับเฮาปาทิเก็ตงงเลยทีนี้มาแล้วพี่ได้แจ็คแพ็คได้แจ็คแพ็คหรือเปล่าได้ดิแต่เหมือนแบบเป็นของเก่าเอาล่ะถือว่าดีมากแล้วก็รอคลาสข้อมูลด้วยไปนอนพักผ่อนนอนก็ได้นะใช่ๆไปข้อไปอัปเดตที่ดีมากเลยเพราะนายไม่พักผ่อนเลยนะ So what kind of stuff did you do in here? นี่แต่ทำอะไรที่นี่ฮะ You have to tell me. Seriously, come on. We're best friends now. เราเป็นเพื่อนกันนะ Hey, good night, partner. I'm just going to sit right here and watch you fall asleep. ฉันจะดูนายสลับนะ Glad we met. You know, I think we're doing something amazing here. How cool would it be if we actually stopped the G3? นายหยุดโทษทีเถอะฉันแบบฉันตื่นเต้นแบบเอานะฉันจะหูปากนายพักผ่อนเถอะนะโอเคเราจะไปมันก็จะไม่หยุดพูดนะโอเคนายสลับเถอะโอเคหลับแล้วฮะเวลาก็ผ่านไปหลายวันครับโอเคผ่านไปหลายวันเลยทีเดียวเอ้ยโอเคนี่เราจะได้ใช้เจ็ตแพ็คแล้วเหรอ All right partner let's take this jetpack ได้เวลาเทสเจ็ตแพ็คแล้วนายลองดูสิกดสเปซบาร์ค้างเอ้ยมันบินได้โอ้ที่ไหนเหมือนโทนี่ฮอคอะไรสักอย่างเลยนะแจ็คแพ็คโปรน่ะนะโอเคแจ๋วโอ้โหมันเดินเหยียบดวงจันทร์เลยนะครับเอ้ยได้อยู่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 โอเคจีนพูดถูกมันเล่นง่ายมากๆเลยนี่It's a very cool feature that we have here. We put a lot of time and effort into it. Let's head back and talk to Gene and see if there's anything better. I look at myself. I may make the world. Okay. ตำรวจยังคงเขียนใบสั่งอยู่นะครับ Okay.ฉันบอกแล้วให้ทำความสะอาดยังไงล่ะที่นี่มันพังไปหมดแล้วนะรีบไปเร็วก่อนที่ทวีจะมาโอ้มีเดทกับสัตว์ประหลาดตัวใหม่งั้นเหรอฮะให้ตายเธอจีนนายไม่เคยฟังเรื่องเดทด้วยซ้ำถ้าเธอไม่เริ่มแล้วก็คงนิ่งแล้วนะสมองเธอนี่คงจะแบบว่าชอบหาผู้ชายสวยหล่อใช่ไหมล่ะฮะเอานะแฟนฉันก็แบบก็หล่อจริงๆอะนะฮะโอเคOh come on! Oh, Mel, no. You haven't even seen him. Why do you say that? พี่สาวยังก็เหรอฮะ don't have to support her just ไม่ต้องซัพพอร์ตเพราะว่าเป็นครอบครัวนะไอ้หมอเนี่ยมันขี้แพ้เขาหล่อมากๆเลยอาจจะประมาณ7คะแนน6คะแนนเลยก็ว่าได้นะเขานิสัยดีด้วยนะเขาว่าแค่พูดไปงั้นแหละทำความสะอาดสิว่าให้ตายขอโทษทีนะที่เหนื่อยแต่แบบWe've got a good thing going here. We do that fun sitcom banter. เราควรจะสนุกดูซิทคอมสบายๆก็พอหรือเปล่าคะIt's great. มันดีที่แกโชคดีที่อันไหนไหนและที่มาใส่อยู่ที่นี่ฮะฉันไม่สนใจสิ่งที่แกต้องการหรอกไอเดนามิกอะไรนั่นอะ Are you sure you're even attracted to him?
Most aliens only bang their own species. Oh, what about you? You just said you've slept with basically everything in the whole galaxy. Yeah, but I'm a washed-up degenerate. You've got your whole life ahead of you. That's more condescending than it is sweet. What? No, look. We've spent all this time living together. I care about you now, Leslie. For fuck's sake, my name's Lizzie. ฉันชื่อลิซซี่เว้ยTell her I care about her. เอานะถือว่าฉันแคร์นะเอานะ Excuse me? เอาว่าไงนะ No, sorry. ขอโทษที่ไม่นะ I am not about to let this fuck up degenerate school me. ฉันไม่อยากให้เจ้าสมบัตินี้มาสอนอะไรฉันนี่เป็นเหตุผลที่เธอต้องไปที่โรงเรียนยังไงล่ะฮะ I know better than anyone what not to do. You're both assholes. พวกเธอสองคนมันแย่ You're gonna get this tweed guy pregnant.And then I'll be here to tell you I told you so. Then who's gonna have to deal with all your mutant kids running around this house? Me! Yeah, not that it matters, but I'm the one who would get pregnant. Not the way his species works. Species บางคนอาจจะต้องท้องเองก็ได้นะแบบผู้ชายท้องเองนะ Look, I just don't want Twig to think I'm messy, okay? ฉันไม่อยากให้บ้านเราดูเล็กเข้าใจเปล่ามันง่ายมากๆเลยอย่าไปเดทกับมันเลย I set you up with my nephew Grimble Dick. He's got a steady job. And yes,Before you ask, he's got both his legs. เขามีขาสองไม่เหมือนแบบครอบครัวที่ไม่มีขาใช่ไหมให้ตายเธอโตได้แล้วแม่เอานะบอกให้จิวจะเด็กกับใครก็ได้เอานะ Thank you. ขอบใจ Not that I needed your approval. นี่ไงที่ต้องการ Team up against the depressed. นี่มันลุมกันอีกแล้วเหรอเนี่ยฮะ I didn't know you were depressed. ฉันรู้ว่านายเซ็งนะ I knew you were depressing. ฉันรู้ว่านายกำลังเซ็งสุดๆ Just clean up. แค่ทำความสะอาดเองนะจีนเข้าใจเปล่าได้ Anyway, a nice little arrangement with Clug is paying off. They sent us intel on two new bounties. เขาส่งข้อมูลให้เราด้วยนะ Go ahead if you wanna get started on those.And Jill came tumbling after. Carrie and Jill went up the hill to fetch a pail of water. Carrie fell down and broke his crown. Okay, ไปต่อครับ At night, when the mask is off. โอ้ตัวใหม่เต็มเลยว่ะมีด็อกเตอร์อะไรด้วยนะ I may make the world, but I can't hide the truth for myself. มีไอ้นี่ด้วยวะหน้าตัวตลกเดี๋ยวค่อยมาดูครับไปLet's go มีทีวีโชว์ให้ดูด้วยนะไอพวกหมีเหรอนี่ไงผู้ช่วยชีวิตพวกเราใช่ๆทุกคนไปไหนเนี่ยมันแย่มากๆเลยพวกเรากลายเป็นทาสของพวกมันอีกแล้วเอาให้ตายเถอะฉันต้องการเป็นทาสอีกเช่นกันเราการันตีเลยว่าเราจะช่วยนายให้ได้นะเราทำงานที่ Scalar Lab แล้วตอนนี้แล้วก็ที่เมืองเห็ดนะขอบใจโอเคไปกันต่อครับง่ายขึ้นเลยโอเคสวยงามไปครับโอเคโอ้โหแต่ว่ามันก็สูงขึ้นนะได้เวลาให้ใช้เจ็ตแพ็คแล้วโอเคเยี่ยมเราเหมือนเราบินเลยเนี่ยโอเคWe haven't gone this way yet, you know? เราไม่เคยไปทางนี้เลยนะโอเคครับเราไปได้สบายเลยนะครับมุ่งแบบเส้นทางเฮ้ยตัวอะไรวะนั่นเหรอโอ้โหOpen up and say ah! Another wave. What? I serve Garbantuous in the G3. Die, you creepy crawly bastard! โอเค
แต่ต้องไปทางนู้นต่อนะ Finally what did I piss you off or something อ๋อเข้าใจละต้องใช้นี่ให้ปีนขึ้นไปได้นะครับแว็บโอเคเฮ้ยโชว์เขาให้โอ้โหหลายสเต็ปแล้วเกินเดี๋ยวรอวันหนึ่งโอเคเก็ตแล้วโหต้องใช้หลายอย่างเลยเนี่ยยิงมันเลยWoo! I mean, you don't get like that, right? Web. Okay, we need to slow. We need to slow, ครับ Good choice, bounty hunter. That is the fucking spot. Okay, go, go, go. Sweet.มีใครอยู่หรือเปล่าฮะ Hold on don't pass through here I've got to make you sign some forms just one sec รอสักครู่นึง You really want to wait and listen to this guy's shit Come on just open the door yourself เปิดไหมฮะ Hello again look who's back baby You haven't left yet right because it's really important I get you checked in and it's also really important Okay you can go but please promise me that we'll kill all the next guys we come acrossมันให้รอเลยวะ Wait, go back. I was having fun fighting. Okay, okay, okay. Yeah, this isn't wrapping up anytime soon. Hey, buddy. Nice. Oh, you need my help. You walk, I'll talk, and shoot.เข้าใจละโอเคเอาใหม่ Let's do this bounty hunter โอ้โหโอ้โหโอ้โหสุดยอดเลยนะครับสวยงามป้ายป้ายโอเค let's go เอาละไม่ได้แล้วเฮ้ยยาละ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 โอ้โหเกือบไปแล้วเกือบไปแล้วโอเค go go goเอ้ยตกฮะไป Can we use that zip line to cross? อะไรโอ้ยตกไม่ตกไม่ผมตกแล้วเราใช้ซิปไลน์ได้เปล่านี่ป่ะอุปกรณ์นี่เหรอเดี๋ยวนะไปอ๋อนี่ไงดึงซิปไลน์ไปแล้วครับเยี่ยมเอาล่ะคือเป็นไงบ้างแบบว่าฉันได้รู้แลบแต่ว่าฉันได้คุยแต่ฉันไม่รู้เลยว่าฉันแค่แบบไม่อยากให้มันมีเดดแอร์ขึ้นมานะโอเคที่ฉันพูดไปก็แค่แบบอยากจะพูดให้เต็มที่นะโอเคแล้วไปอยู่ใต้ดินเนี่ยใช่วะอ๋อแหลมอยู่เอ้ยแหลมอยู่ทางนี้
Hello and welcome to Screnda Lab. สวัสดีอยู่ที่ Screnda Lab นะครับไอ้นี่อีกแล้วไอ้นี่อีกแล้วโอ้นักล่าเงินรางวัลนี่ใช่ไหมที่ทำกระดาษสุดยอดเลยขอบใจมากทำแบบนั้นนะต้องให้จีถามรู้ว่านี่เป็นงานของฉันเธอจะกดระเบิดงั้นเหรอสัญญาณเตือนงั้นเหรอเราจะจีสาวจะมาจัดการเธอขอโทษทีนะหน่อยแน่เข้าใจให้ฉันมาทำหน้าที่นี้ในฐานะของคนบุกรุกนะแต่ว่าตัวสอบคนบุกรุกนะครับมาเลย Elevator's on. Enemies coming. You win some, you lose some. โอเคมันอยู่แนวเนี้ยมันโดนทับตายไปแล้วตกลิฟต์ตายเฉยขึ้นไปไงวะเนี่ยลิฟต์นี่ไงโอเคไปตัวอะไรวะเนี่ยมันดึงสมองเหรอ How is this elevator practical? I don't get it. Somebody tell me why they would build an elevator like this. ทำไมต้องสร้างลิฟต์แบบนี้ด้วยวะฉันเลยไม่เข้าใจจริงๆ You do a lot of shootouts on elevators because you're good at it. Look at you. I'm impressed.Let's get nasty. บอกเข้าใจละเจ็บร้อยมันล้าสมองเหรอ What's the plan? Kill your cheating ass. ตายโอเคโอ้โหเกือบไปไปครับ right, here we are. ถึงแล้วล่ะทีนี้แล้วเป็นไงวะเนี่ยเข้าไปได้เอาอย่างนี้อย่างนี้อย่าให้มันเจอตัวอย่างได้โอเคโอเคโอเคโอ้ยโอ้โหมันมีตัวบัฟครับเดมันนี่เดมขอบใจGood work clearing them out. Now let's poke around and see what kind of weird experiments they're doing in here. That's right. You need old Kenny. Ow! Damn it! ตู้ล็อกอยู่ครับ Damn it! นี่ไงเจอแล้วด็อกเตอร์ Would you like to do the honors?ต้องการอะไร try to show up those cocky nerds in the weapons lab by fusing this human with some other aliens เราพยายามทดสอบเอาเอเลี่ยนกับมนุษย์ผสมกัน It's not going to kill them right ไม่ได้ฆ่าเขาใช่มั้ย I can do it myself if you don't want to I'm just trying to be nice ฮะทําไมอะไร Woah That wasn't supposed to happen น่าไม่ควรจะเกิดขึ้นนะ Hit the button It's on you What ยังเป็นตัวอะไรวะเนี่ยห้องนี้เข้าไม่ได้ครับมั
ันเป็นอิลูชันอะไรสักอย่างนะมองไม่เห็นนะโอเคไปต่อ Oh what a fucking mess. Now this is exactly what I was expecting. เปิดระบบแล้วครับ Hello Jonathan. It's Dr. Jonathan.นี่คือด็อกเตอร์เกอร์น่าพอดีเราได้เก็บข้อมูลจริงของมนุษย์มาแล้วมันมีขวดน้ำอยู่ขวดหนึ่งจะสัญญากับหัวหน้าใหญ่ไว้แล้วว่าจะเอาไปให้มันแต่ว่าอย่าติดต่อฉันมาอีกนะเดี๋ยวนะ from the Dr. Gurgleia guy is it just me what is Gurgleia is that what you, the sound that you make when you're using mouthwashAm I the only one with fresh breath? Fuck! Oi, อะไรอ่ะ Hey, dipshit! That Gatlian's alive! ปืนใหม่อ่ะปืนอะไรวะเนี่ย Creator! Oh, hey! Hey! You look nice! My name's Creature! Creature! The bad guys did experiments on me and fucked me up real bad! โอ้โหเมื่อกี้แบบว่าเห็นผมเป็นแมนแล้วรู้สึกขนลุกนะครับเล่นเป็นตัวเลยโอ้เอาละไปลุยกันเลยไอ้ G3 สาระเร็วพร้อมลุยไหมโอ้มันทำดีกับฉันมากเลยนะเอาจริงๆมันพาฉันออกมาแล้วก็ทดลองฉันหลายๆอย่างมันอาจจะเป็นจะฉันเป็นทีมนายแล้วนะเยี่ยมเยี่ยมยินดีต้อนรับนายครีเจอร์นั่นชื่อนายก็เหรอใช่แล้วเราถูกล็อกประตูโอ้มันระเบิดไปเอาผมจะไปกินอุ้ยโหโอ้โหเฮ้ยแจ๋วว่ะเจอลูกกบครับโอ้โหนุ่มฉันจัดการให้แจ๋วโอ้โหฉันชอบมันเหลือเกินทางนี้ไปได้ How's it going? Ready, willing, and able. โอเคอะไรวะเนี่ยอ๋อเจอแล้วรู้แล้ว Hello again ไม่ใช่อ๋อเนี่ยเว็บเอาล่ะแล้วเข้าไปได้ Was that helpful? Was it helpful that I gave birth to a lot of tiny guys really fast?Hey, is this gonna hurt? Is this gonna hurt getting a weapon grafted to my arm? You're gonna graft a gatling to my arm. Sleazy's ready for blood. Okay, สวย Okay.ไปเรียบร้อยสวยมาจ่อมาเลยครับมึงลองเอเลี่ยนเหรอโอ้โหมันลองเอเลี่ยนนะครับ You are strong. Good thing I'm safe behind this glass. Oh, use one of my kids to fuck with that guy's mind.He'll go into a frenzy. Did I tell you? อ๋อ ไอ้นี่เข้าไปในสมองมันได้ครับ If you keep piling my kids on top of a guy, they can do mind control shit. They can make a bad guy fight for us. Oh shit! That mind control thing doesn't last very long. Sorry about that. I keep yelling at my kids to make it last longer, but they're shitheads. They do not listen. Oh, it's great to be outdoors again. Let's get some fresh air after all those biological horrors. Ooh, my little guy in there rustling up the hive.Isn't that cute? I'm so proud of him. Hey, this is fun! Do you do this sort of stuff all the time, Bounty Hunter?
shit shit hurry and get out มันโอเคกัดลูกมันกัดมันโอเคโอ้โหโอเคเออตาย How's it going เป็นไงบ้าง How's it going ตายสวยเวลาเก็บกวาด We're getting really good at killing lots of G3 Oh, you're gonna save some humans with that thing Club gave you, right? Help us ช่วยช่วยช่วยเปิดระบบ Rescue humans ช่วยมนุษย์ก่อนมนุษย์ปลอดภัย Rescue those humans, what are you doing? ทำไรน่ะ Be free, little humans Yeah, yeah, yeah อิสระแล้วไปรับไปรับไปรับก็ Let me shit out a bunch of my kids to help you fight. Think you should just come the hell in here and fuck with me? You know who I am? I'm Jonathan fucking Scrindle, aka Jahan Scrindle, brother. I'm yours. Bad news, Scrindle. We're gonna kill you. The Dream Team back in action. มันมาแล้วโอ้โหจอนาธานครับจอนาธานมันมาฮะยิงยิงมัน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 โอเคเฮ้ยโอ้โหจะโลมันได้ป่าววะโอ้โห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 โอ้ยโอ้ยโอ้โอ้โหมันโอ้โหมันตดอย่างแรงสวยปอดแตกว่ะโอเคโอ้โหไม่ทันอันนี้ครับทำไมแกแข็งแกร่งเหลือเกินฉันหนีดีกว่าไปเรียกพวกมาไอ้ขี้ขาดมันหนีไปแล้วเหรอเนี่ยโอ้โหแล้วให้มันหนีไปได้ไงวะเนี่ยโอเคตามมันได้ไหมไม่ได้ไปนี้กันครับโอเคไปต่อครับเคนนี่ back in action กลับมาแล้วครับเคนนี่มาบนวันเนี่ยโอ้มีประตูด้วยใช่ไหมกลับไปรวมกลุ่มไหมล่ะสู้มันลูกกระจอกสู้มันโอเคสวยฮัลโหล My turn ปึ๊บโอเคโอ้โหมันก็ยามกันแล้วเนี่ย Back to the grind
ต้นไม้ต้นไม้ต้นไม้ grab something guilt free you know โอเคThe thing about bugs is nobody gives a shit if you kill them. Let's fuck shit up. Web. Web.You motherfuckers are there! The door book! Okay. Get ready for another wave, bounty hunter! Oh my god. It's turn time, baby! Ow, fuck up! Get their goop back. It's done. Okay. I'm ready for whatever's clever. ไอ้คิดว่าต้องฉลาดแน่ๆผ่าไม่ได้Creature, we need your talents. It's one of your things.You and me, we got this! Hey! What are we gonna get up to? Bye. That's Angela Scrundle! Wanna get him? Oh, fuck! เจอมาแล้ว ลุมกัดมัน โอเค I'm afraid, I am afraidปืนมันเจ๋งดีว่ะโอเคครับไปข้างล่างYou called and I picked upFuck yeah, Sweezy time. You should be grateful to die by my hand. You watching anything good in there? I guess it's supposed to be porn, but it's like alien porn, so I don't know. I honestly have no idea what I'm watching. I mean, I was able to get. Oh, what the hell? What is this? What is this? Why is this in here? I'm trying to jack off.This is really distracting to me, but I'll still be able to do it. Trust me, I've been through a lot. I was able to get off to it, like, after a while. Honestly, now I love it, though. Not sure why they want me to jack off this much, but, you know, I'm happy to do it. Like, all the tentacles and the parts. It's really endearing. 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 Oh, okay, bye. We got the intruder to kill. Oh, there's a tool. Who's the group?Come over here. You look stuck.
มาทางนี้หน่อยแรนรู้สึกหิวนะเนี่ยฉันเบรกอยู่ฉันมากินข้าวไม่ยุ่งกับเรานะฉันรู้นะเราไม่ได้ขายอาหารนะใช่ฉันรู้ว่ามันเป็นโซนพักผ่อนพักทานข้าวก็จริงลงอาหารก็จริงแต่ว่าเราไม่ได้ทำอย่างนั้นJust because we're in a cafeteria. I want to sell food. I love food. But the script. Okay, เพิ่มก่อนนะครับ that, even though it's not food. Enjoy the rest of Screndel Labs. Web. ถ้าไปลงอาหารมันก็เธอเป็นหน้าตาอย่างนี้นะ What's up again? Hi there. Fuck you. วันนี้จ้ะ Oh sorry, we can stop. Jesus Christ, why is he still following me? Oh, he really doesn't want to follow me. Maybe we should just go grab lunch instead. Oh, go down.Hello. Okay, look at man. God, you're really easy to kill.Are you gonna keep running? I wasn't running! What? Fuck you! Whatever! Fuck you! มาสู้อันนี้ยกมันเอาจริงแล้วเอาเจล่าว่ะอ๋ออีกร่างหนึ่งครับโอ้โหโอ้โหมันเล่นลูกน้องมาด้วยฮะเออรุมกันมันสวยโอเคโอเคแกจะฆ่าฉันหรือไงฆ่ามันได้แล้วOh, never mind. These Screndels seem hard to kill. Oh, okay, ครับ Whoa, that was creative. That ตามตัวมันอีกเหรอ เจอแล้วโอ้โหพอจะเข้าไปได้ Let's get nasty ได้เวลาไปกันแล้ว Somebody got a problem with us โอเคแปลงนี้น่าจะได้อยู่นะ Feeling good bounty hunter Look who just stepped up in the placeWeb. Oh right, let's shoot my guns everywhere. Okay. Are you the one that's been causing a big hubbub around here? นี่นายเป็นคนทำให้มีปัญหานี้ใช่ไหมเนี่ยฮะแกสินะโอเคโมน่าเออมันมีหลายตัวครับเวรแล้วลุ้มกันมันลูกลุ้มกันมันลุ้มกันมันไม่ทันได้กลิ้งเลยสำเร็จแล้วเฮ้ยมันหนีไปแล้วเหร
รวมร่างโอ้โหกลายเป็นโบทรอนโอ้ my god ใช่แล้วนี่คือร่างที่แท้จริงของเราดีจะรวมร่างกันดีโอ้โหมันปล่อยโอ้โหลมตดออกโอ้ยโอ้ยแย่แล้วแย่แล้วโอเคจะตายกันไปโอ้โหมันโอ้โหโอ้โหทุกตัวมารวมกันโอเคโอ้ทุกอย่างมันผสมผสานกันหมดเลยสายหนึ่งครับรวมร่างกันแล้วรวมร่างกันอีกแล้วต้องให้ลูกน้องเรากลับมันลุ้มถึงมันโอ้ยตายโอเคหมดแล้วเหลือแค่แกแล้วขาลุ้มถึงมันลุ้มกัดมันเรียบร้อยYeah. Good work, Bounty Hunter. ทำไมนี่มาวอลตี้ฮันเตอร์พวกมันตายกันหมดแล้วพวกมันโคตรน่ารำคาญเลยฉันได้ยิงกลิ่นศพเต็มหมดเลยเนี่ยฮะสามตัวเลยแล้วเนี่ยฮะสุดยอดไปเลยว่ะดูนี่สิเวนเอาดีเอ็นเอมาทุกตัวเลยครับเอา Good, ดีมากแล้วก็ตัวสุดท้ายด้วยนะโอเค Each one more visually better than the last. You know what? I don't see this often, but I'm fully sated right now. I actually need a rest. โอเคเหนื่อยแล้ววะหมายถึงว่าไอ้ตัวนี้นะบอตตี้ฮันเตอร์ก่อนเหรอไอ้โทมิสก็เหรอใช่แล้วฉันรู้ว่าแกทำอะไรลงไปฉันจะจัดการแกให้ขึ้นสวรรค์เลยแหละนะฮะโดยเฉพาะกองทัพ G3 ของฉันตายซะเถอะแกทำเพื่อความสนุกสินะนักล่าเงินรางวัลฉันจะบอกสิ่งยิ่งสำคัญให้แกฟังฉันจะฆ่าแกยังไงล่ะเอาละผมมันต้องทรมานทรมานสุดๆเลยแกแม่ปีศาจแกไม่มีทางหยุดแล้วฉันแค่มาแจ้งข้อมูลให้แกฟังว่าทุกคนจะต้องตายและแกต้องทรมานสุดๆเลยแหละโอ้โหนี่มันลายมากอีกอย่างแกก็ได้บ้านใหม่ที่ไม่ใช่โลกด้วยฉันจะไปฆ่าแกก่อนเวลาเราต้องไปแล้วเดี๋ยวไปไหนต่อโอเคกลับบ้านนายฆ่ามันอีกแล้วนะขอบคุณมากเลยนะที่ช่วยพวกเราโอเคดาวนี่โดนมา2รอบแล้วครับโอ้เป็นไงบ้างครับโอ้โหสกปรกกว่าเดิมอีกนะเนี่ยเฮ้ยฉันดีใจนะที่นายทำสำเร็จเนี่ยเอาล่ะเปิดบัลที่ได้เลยโอเคฮะเก็บคะแนนมาครับอย่างที่บอกแล้วเอาละรู้สึกไงบ้างที่ได้กลายเป็นแบบว่าซ่อมชุดในนักล่าเงินวางของฉันนะแล้วแบบชุดของฉันโลโก้ของฉันอะไรเงี้ยนะWe'd be stupid not to capitalize on your growing reputation. Yo, you guys are fresh out of Friendalos. เฮ้ยใครวะ Oh, hey, I'm Twig. ฉันทวีกฉันเดทกับพี่สาวเธอ Twig
You need to leave. นายต้องไปก่อนนะ Lizzie says it's cool if I'm here. โอเคถ้าฉันอยู่ที่นี่ sack of shit eat all my friendalos and tongue kiss your sister. I'm the one who bought those fucking friendalos. เป็นคนพามาเองแหละแล้วก็อย่ายุ่งกับทวีตนะ very sensitive about it. I can go. ฉันไปได้นะไม่เป็นไรทวีตเธออยู่ที่นี่แหละฉันบอกให้อยู่เขาไม่ได้รักเธอหรอกมันต้องการอยู่บ้านนี่บ้านของเราใช่แล้วทวีตแกต้องระวัง Lizzie ให้ดีนะเธอจะทำร้ายนายแล้วก็ทำให้นายหัวใจล้มเหลวเลยก็ว่าได้แหละนะเฮ้ยจะได้ล็อกจริงๆแล้วก็คุยกับฉันไม่มีกาแล็กซี่ให้จัดการหรือไงทวิตนายอยู่เหอะขอบใจมากเอาจริงๆนะนี่เป็นบ้านฉันเหมือนกันนะเว้ยฉันไม่จำเป็นต้องบอกด้วยว่าต้องพาใครไปNot you, Twig. ไม่ใช่ทวิตฉันรักเธอนะเบบี้เออน่ารังเกียจสุดๆเลยไม่ใช่สปีชีส์เดียวกันยังว่ารักกันได้ยังไงวะ นี่มันยกระดับของบ้านแล้วเดี๋ยวเนี่ยโอเคคุปปางนาจีนฉันทนไม่ไหวแล้วเว้ยก็นั่งอยู่บนโซฟาอย่างเดียวแล้วก็มานั่งบ่นเรื่องชีวิตของฉันFriendalos and use the only family I have left to relive your glory days. Hey, your family's doing a great job. You know how hard it is to kill that many high-level bounties in such a short amount of time? I mean, it's not as fast as I could have done it, but I know they're doing a great job. เขารู้ว่าน้องฉันทำดีแล้วฉันดีใจด้วยแต่ฉันยังต้องดีลกับนายด้วยเนี่ยฮะนายแบบมันน่าสมเพชแกมันโชว์ผมเพลงจริงใช่ได้ฉันมันคนไร้บ้านพอใจยังฮะฉันก็แบบไม่มีใครบำบัดด้วยดิในแกแบบอายุประมาณ80ปีได้นะแล้วก็พูดอะไรไม่ดีกับเด็กวัยรุ่นอย่างเราเนี่ยนะฉันไม่ใช่80ฉัน230ปีแล้วเว้ยแล้วก็สปีชีส์ฉันเนี่ยยังถือว่าวัยรุ่นอยู่เว้ยYou can call it your couch when you start paying. เก้าอี้ของนายยังไม่จ่ายค่าเช่าด้วยซ้ำยังกล้ามาคอมเพลนว่าอยู่ที่นี่กันเลยเนี่ยฮะเขาจะอยู่ที่นี่กันเหรอพร้อมแล้วใช่ไหมทวิตโอ้แน่นอนเงียบเลยทวิตไม่เกี่ยวกันแล้วนี่นายเป็นห่วงขนาดนั้นเลยฮะไม่แค่แบบฉันเป็นห่วงเว้ยแบบไม่รู้จักฉันด้วยซ้ำมันอันตรายนะเว้ยมนุษย์เขารวยแล้วก็ฉันไม่โง่ด้วยนะฉันรู้ว่าฉันทำอะไรอยู่น่ะให้ทวีตมาอยู่ที่นี่ได้ไหมยังไม่มั่นใจเลยว่ะใช่เลยยังไม่มั่นใจเหมือนกันใช่แค่เป็นพวกกระจอกกันเหรอทุกคนหยุดแฟนฉันว่าเป็นครีปได้แล้วอยู่ตรงนี้เลยฉันก็เป็นคนกระจอกเหมือนกันเออแย่เลยทวีตงั้นเราไปเดินสวนกันเถอะไปจิ๋วกันเหรอใช่ใช่ใครมีปัญหาหรือเปล่าฉันขอโทษนะไปทำงานของนายกันเถอะอ่าฮะอ๋อไปสวนกันแล้วครับโอเคครับผมพาร์ทนี้ก็ถือว่าใช้ได้เลยทีเดียวนะครับสำหรับเกมHigh On Life นะครับยังไงก็เดี๋ยวมาต่อกันในพาร์ทหน้าครับผมแล้วก็คุณตำรวจยังคงเขียนใบสั่งอยู่นะครับยังไงก็ฝากเพื่อนกดไลค์ฝากกดติดตามแล้วกันนะฮะวันนี้ก็ขอตัวลาไปก่อนสิครับ